서리씨, 드디어 기회가 왔다. 페이북 내자산 서비스 있지? 이번에 그 서비스 리뉴얼 건으로 사업팀이랑 미팅이 잡혔어요. 그 미팅 우리 서리씨가 들어가. 네? 제가요? 왜 싫어? 저 아직 프로젝트를 담당하기엔 좀 부족한 것 같아서요. 서리씨 대리 진급한 지 얼마나 됐지? 저 6개월 됐습니다. 오대리, 대리가 무슨 뜻인지 알아? 과장, 차장, 팀장의 직무를 대신하는 자리여서 대리야. 그리고 그동안 프로젝트 담당 맡고 싶다고 노래를 불렀잖아. 그치만 이번 리뉴얼 타깃이 MZ이기도 하고 우리 은비씨가 옆에서 백업 해줄 거니까 한번 맡아서 잘 해봐. 네, 알겠습니다. 좋았어. 나 그럼 상무님이랑 미팅 있어서 이만. 자, 수고해. 너 커피 마시면서 해. 선배 드디어 프로젝트 담당하시는 거예요? 아니 근데 사업팀 담당 과장님 일할 땐 진짜 시크하시다던데. 그리고 원래 마케팅팀으로 입사하셨다가 사업팀으로 옮기셔서 마케팅 쪽은 완전 전문가시래요. 그치만 제가 선배님 옆에서 한번 열심히 해보겠습니다. 고마워, 은비씨. 화이팅! 근데 이거 잘 되면 뭐 쓰시는 거예요? 한우 같은 항정살. 자꾸 팀장님한테 이상한 거 배우지 마시라니까요. 지금까진 금융정보를 한 곳에 모아서 보여줬다면 이번 리뉴얼에선 MZ세대에게 소소한 재테크로 핫한 앱테크에 대한 부분을 강화해서 매일매일 돈을 모으는 즐거움과 습관을 만들어주는 것이 이번 목표입니다. 과장님, 그럼 모든 서비스가 새롭게 바뀐 건가요? 아니요. 이 부자 되는 습관의 맥락에 맞게 모으기, 잘 쓰기, 불리기 이렇게 직관적인 명칭의 세 가지 서브탭으로 세분화됩니다. 쉽게 말해서 돈을 모으자, 그리고 잘 쓰자. 왕창 불리자 이거네요. 네. 그래서 이번 리뉴얼 런칭 프로모션에 대해서 자유롭게 이야기 나누면 좋을 것 같은데 이번 마케팅팀 담당이 대리님이신가요? 네, 제가 담당입니다. 네, 이 대리님 실력은 잘 알고 있으니까 편하게 이야기 나눠보시죠. 요즘 젊은 세대들은 루틴 챌린지가 유행이 아닌 하나의 문화로 자리 잡았으니 페이북만의 콘텐츠로 앱테크 습관을 길러주자가 저희 목표입니다. MZ세대요? 네, 젊은 세대요. 네, MZ요. 젊은 세대요. MZ세대요. 아니 요즘 젊은 세대들은 MZ라는 단어를 묶이는 거 싫어한다고요. 그래서 젊은 MZ세대에게 용돈이 아니라 돈 모으기 습관을 컨셉으로 다양한 프로모션을 준비해봤는데요. 시작. 369 1 2 매일 모든 돈이 목표 대비 30%를 달성하면 응원머니가 3배 4, 5, 60%에 6배 7, 8 90%는 9배를 지급하는 369 응원머니 모으기 프로모션입니다. 재밌기는 한데 사실 이런 거는 경쟁사에서도 다 하고 있는 거 아닌가요? 네, 경쟁사에서 하고 있는데 우리는 안 하고 있으니까요. 그리고 이 컨셉으로 제시한 루틴, 챌린지 이런 거는 작년에 유행했었던 것 같은데 지금도 충분히 핫해요. 이젠 스테디한 젊은 세대의 문화가 됐죠. 스테디한 MZ세대의 문화라. 젊은 세대라니까요. 우리 회사 하면 사람들이 가장 많이 떠올리는 광고 카피가 뭔지 아세요? 부자 되세요? 네, 맞아요. 우린 고객들이 부자가 되길 바라는 마음으로 서비스를 제공하고 있는 겁니다. 물론 앱테크적 요소를 넣어서 이원 리워드 하는 것도 중요하지만 우리 서비스를 통해 고객에게 어떤 가치를 줄 수 있는지가 가장 중요합니다. 우리 회사의 핵심 가치를 절대 잊으시면 안 돼요. 그럼 수고하셨습니다. 과장님, 전 이번 369 응원머니 모으기 프로모션 기필코 해낼 거예요. 주변에 페이북이 어떤 앱인지도 모르는 사람들이 많아요. TOM을 제대로 선점하기 위해서라도 확실한 한 방이 필요하다고 생각합니다. 아무리 좋은 아이디어, 재밌는 마케팅이라 하더라도 회사가 평가하는 건 숫자예요. 지금처럼 유입 효과를 원하는 상황이라면 더욱요. 아무리 좋은 서비스여도 사람들이 모르면 쓸 수 없잖아요. 사람들의 기억 속에 오래 남을 수 있는 마케팅을 할 겁니다. 예, 알겠습니다. 그럼 그 부분은 마케팅팀 아이디어로 가시죠. 대신 책임도 대리님이 지셔야 합니다. 완전 날카롭네요. 베일 뻔. 아니 근데 선배 과장님이랑 아는 사이예요? 내 예전 사수. 그렇구나. 근데 선배 괜찮겠어요? 책임까지 져야 한다는데.
이번 사업부 연간 목표가 유입 2배 확대니까 우리 예상대로라면 가능할지도 몰라. 내가 이번 프로모션 반드시 성공적으로 진행해서 꼭 2배의 효과를 가져올 거야. 그래서 결과는 몇 배 확대? 1점 2배입니다. 이럴 순 없어. 아, 이게 그 시기적으로 촉이라 그래. 앞으로 흐름 타면 목표한 2배까지 쭉 올라갈 거야. 목표한 2배까지 쭉쭉쭉쭉쭉. 죄송합니다, 팀장님. 은비 씨 미안해. 아유, 뭐 죄송하긴 뭐가 죄송해. 그렇게 큰 소리 쳤는데 결과를 가져오지 못했잖아요. 이 첫 담당 프로젝트부터 100% 잘할 수 있나? 뭐 이 정도면 충분해. 고생 많았어요. 저 너무 고생 많았어요, 선배. 응? 이거 과장님. 선배, 이번 내자산 리뉴얼 고생 많으셨습니다. 대리님도 고생 많았어요. 저번 미팅이요. 너무 고집 부려서 죄송해요. 그리고 결과를 가져오지 못해서 아니야. SNS에서 서비스 언급도 많이 되고 나름 성공적이었는데. 그리고 덕분에 나도 옛날 생각나고 즐거웠어. 그럼 갈게. 선배, 저 마케팅이 적성에 안 맞는 걸까요? 왜 그렇게 생각해? 제가 잘 하고 있는 건지 뭘 하고 싶은 건지 잘 모르겠어요. 스스로 말했잖아. 사람들의 기억 속에 오래 남을 만한 마케팅을 하고 싶다고. 사람들의 기억 속에 오래 남을 수 있는 마케팅을 할 겁니다. 뭐 여긴 회사고 우린 직장인이니까 야, 아무래도 숫자로 증명될 수 있는 성과를 위해 일을 하고 있는 거겠지. 하지만 그게 전부는 아니야. 모든 일을 숫자로만 평가할 순 없어. 그 일을 하는 것도 설득해야 할 대상도 모두 사람이니까. 제가 할 수 있을까요? 다음 주에 다른 프로젝트 또 들어가는 거 들었지? 그것도 대리님이 맡아줘. 네? 제가요? 나한테 책임진다고 했던 말 안 까먹었지? 너라면 충분해. 누구 후배인데? 나 진짜 간다. 과장님 뭐래요? 책임지래요? 미? 갑자기 딸꾹? 아니 뭘 얼마나 책임지라는 거야, 오과장. 저 발칙한 저. 그게 아니고요. 은비씨 물. 아니 이런 거 놀래켜야 돼요. 숨을 참자. 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 됐어. Do you think I'm gonna be the last one?